కళ్యాణం వచ్చినా ఆగుతుంది కావచ్చు కానీ కక్కొచ్చినా ఆగది, దగ్గు తుమ్ములు వచ్చినా ఆగాయి, కానీ ఆపుకొని తీరాల్సిందే అని రూల్ పెట్టిండ్రట గీ ఇంగ్లాండ్ దేశం సార్లు. ఇయాల్టి కాడి నుంచి బడులు షురూ చేసిండ్రు అక్కడ. అయితే కొందరు గాయ పిల్లగాళ్ళు ఉంటారు కదా, దోస్తులను బెదిరించేటందుకు ఉత్తగా తగ్గినట్టు చేసుడు, లేకపోతే కరోనా వచ్చిందిరా అనే డ్రామాలు ఆడు చేస్తారు కదా, అగో అవి లేకుండా చేసేటందుకు ఇంగ్లాండ్ సర్కార్ దగ్గొద్దు తుమ్మొద్దు అని రూల్ పెట్టిందట. ఎవరన్నా తుసుక్కుమన్నారో కథమే, ఫైన్లు కట్టాల్సిందనట. మస్తు గమ్మత్తున్నది కదా. సరే, వాళ్ళ దేశ సంగతి అటు ఉంచితే మన దగ్గర కూడా ఆన్లైన్ క్లాసులు షురు అయినాయి కదా, మరి అవి ఎట్లెట్లా నడుస్తున్నాయో చూద్దాం రండి. బడులు తెరుద్దామా అంటే కరోనా భయం, వద్దనుకుంటే పిల్లల చదువులు ఆగమైతున్నాయి. గందుకే ఇయాల్టి నుంచి ఆన్లైన్ పాఠాలు చెప్పిస్తున్నది సర్కార్. దూరదర్శన్ టీవీలా టచ్ సెల్లులలా పాఠాలినేటట్టు చేసింది. కొంతమంది ఇండ్లల్ల సెల్లులు టీవీలు లేక పాఠాలకు దూరమైతున్నారు అంటున్నారు కదా. గిన్ని రోజులు దుమ్మెగిరి ఎంజాయ్ చేసిన పిల్లగాండ్లను టీవీల ముందటికి సెల్లుల ముందటికి తీసుకొచ్చేటందుకు అయ్యవ్వలు ఎంత తిప్పలు పడ్డరో ఏమో. కండ్లు నలుసుకుంటోగడు, కాళ్ళు గుంజుతున్నాయి అనోగడు, పక్కల వండి పాస్ నోట్ తోని ఇంకొకడు. ఓ గిట్ల గమ్మతి చిత్రాలు జరిగినాయి ఇండ్లల్లా. మరి గింత చేసిన పాఠాలు ఎంతమంది సక్కగిన్ని దిమాక్లకు ఎక్కించుకున్నారన్నది అనుమానమే. అయినా చాలా రోజుల కానుంచి చెప్తున్నది కదా, 1వ తారీఖు కానుంచి ఆన్లైన్ లో పాఠాలు చెప్తామని. చాలా మంది అయ్యవ్వలు పిల్లగాండ్లను లేపి టీవీల ముంగట కూసోబెట్టిండ్రు. కష్టమైనా మంచిదే, అసల్కే మర్చిపోయినట్టుంటే మళ్ళా చదువుదామన్నా చదువరు కొంతమంది పిల్లగాండ్లు. ఏదో ఒకటి లైన్లున్నట్టుంటే చదువు యాదుకుంటది, గీ చదువుల సోయుంటారు. మంచిదే కదా అన్నట్టు అయ్యవ్వలు మీ పని మీద మీరుంటే పిల్లగాండ్లు టీవీల సినిమాలు సెల్లుల ఆటలు చూసుకుంటూ ఉండగల. జర్ర తిప్పలైనా మంచిదే గాని ఓ కన్నేసుంచుడైతే మర్చిపోకుండ్రి.